బ్రేకింగ్ చూస్తున్నాం. సిఎల్పిలో జానారెడ్డి అధ్యక్షతన కాంగ్రెస్ ఎమ్మెల్యేలు ఎమ్మెల్సీలు సమావేశమయ్యారు. సస్పెన్షన్ వేటుపై కాంగ్రెస్ నేతలు ఆగ్రహంతో ఉన్నారు. ప్రభుత్వం నియంతగా వ్యవహరిస్తోందంటున్న కాంగ్రెస్ నేతలు సర్కార్ తీరును నిరసిస్తూ అన్ని మండల కేంద్రాల్లో కేసీఆర్ దిష్టిబొమ్మలు దహనం చేయాలని పిలుపునిచ్చినట్టుగా తెలుస్తోంది. సిఎల్పిలో జానారెడ్డి అధ్యక్షతన కాంగ్రెస్ ఎమ్మెల్యేలు ఎమ్మెల్సీలు సమావేశమయ్యారు. సస్పెన్షన్ వేటుపై కాంగ్రెస్ నేతలు ఆగ్రహంతో ఉన్నారు. ప్రభుత్వం నియంతగా వ్యవహరిస్తోందంటున్న కాంగ్రెస్ నేతలు సర్కార్ తీరును తప్పుబడుతున్నారు. సర్కార్ తీరుకు నిరసనగా అన్ని మండల కేంద్రాల్లో కేసీఆర్ దిష్టి బొమ్మలు దహనం చేయాలని పిలుపునిచ్చారు. సిఎల్పిలో జానారెడ్డి అధ్యక్షతన సమావేశం కొనసాగుతుంది. పూర్తి సమాచారం తెలుసుకుందాం. మా ప్రతినిధి కొండల్ ఫోన్లలో అందుబాటులో ఉన్నారు. కొండల్, జానారెడ్డి అధ్యక్షతన ఎమ్మెల్యేలు ఎమ్మెల్సీలు సమావేశమయ్యారుగా. ప్రధానంగా మూకుమ్మడిగా అందరూ రాజీనామాలు చేస్తే ఎలా ఉంటుందనే దాని గురించి సమావేశంలో చర్చిస్తున్నట్టుగా తాజాగా మనకి ప్రాథమికంగా అందుతున్న సమాచారం. సో లోపల సమావేశానికి సంబంధించి పూర్తి డీటెయిల్స్ ఇవ్వండి కొండల్. అత్యవసర సిఎల్పి సమావేశం ఏర్పాటు చేశారు. ఇద్దరు ఎమ్మెల్యేల పైన ఇద్దరు ఎమ్మెల్యేల సభ్యత్వ నమోదు పోగొట్టింది. ఎమ్మెల్యే సంపత్ ఇద్దరి సభ్యత్వ నమోదు రద్దు చేస్తూ స్పీకర్ నిర్ణయం తీసుకోవడం, అదేవిధంగా మిగతా ఎమ్మెల్యేలందరిపైన కూడా కాంగ్రెస్ సస్పెన్షన్ వేటు వేయడాన్ని కాంగ్రెస్ పార్టీ తీవ్రంగా పరిగణిస్తుంది. అయితే దీంతో అత్యవసర సమావేశం భేటీ అయింది. తక్షణం అంటే ప్రభుత్వ నిర్ణయం ఏకపక్షంగా ఉంది. ప్రభుత్వం చాలా దారుణంగా వ్యవహరిస్తుంది. ప్రతిపక్షం పట్ల ప్రతిపక్షాన్ని సభలో ఉండనీయకుండా ఉండేందుకు ఇలాంటి చర్యలు పాల్పడుతున్న కాంగ్రెస్ భావిస్తుంది. దీనికి నిరసనగా ఈ రోజు అన్ని మండల కేంద్రాల్లో తక్షణమే కేసీఆర్ దిష్టిబొమ్మను దగ్ధం చేయాలని చెప్పి సిఎల్పి నిర్ణయించింది. దీనికి సంబంధించి ఇప్పటికే పార్టీకి సంబంధించిన క్యాడర్లకు ఆదేశాలు కూడా పంపించడం జరిగింది. మరోవైపు నెక్స్ట్ ఎలా యాక్షన్ ప్లాన్ తో వెళ్లాలన్న కాంగ్రెస్ పార్టీ ఆలోచిస్తుంది. దీనిపైన ఎమ్మెల్యేలందరూ కూడా చర్చిస్తున్నారు. ఇప్పుడు ఒకవేళ సస్పెన్షన్ ఈ సెషన్ మొత్తం మిగతా ఎమ్మెల్యేలు ఎవరు కూడా వెళ్ళడానికి వీల్లేదు. సెషన్ పాటు సిఎల్పి నేత జానారెడ్డితో పాటు మిగతా ఎమ్మెల్యేలందరిపైన కూడా సస్పెన్షన్ పెట్టుంది. కాబట్టి వీళ్ళందరూ కూడా ఈ సమావేశానికి వెళ్ళడానికి వీల్లేని పరిస్థితి. మరోవైపు ఇద్దరు ఎమ్మెల్యేలపై సభ్యత్వ నమోదును అసెంబ్లీ నేపథ్యంలో ఇక్కడ కాంగ్రెస్ ప్రాతినిధ్యం అనేది సభలో ఉండట్లేదు. కాబట్టి ఇప్పుడు నెక్స్ట్ మనం ఏం చేయాలన్న దానిపైన కాంగ్రెస్ పార్టీ సంబంధించిన సిఎల్పి సమావేశంలో చర్చిస్తున్నారు. యాక్షన్ ప్లాన్ ఎలా ఉండాలి, ప్రజల్లోకి వెళ్దామా నేరుగా, లేదంటే ఇంకా ఏమైనా ప్రొటెస్టులు చేసుకుని నిరసనలు తెలుపుదామా అన్న దానిపైన కూడా చర్చిస్తున్నాం. మరోవైపు మూకుమ్మడి రాజీనామాలు చేసి వెళ్తే ఎలా ఉంటుందన్న దానిపై కూడా ఈ సమావేశంలో చర్చ జరుగుతున్నట్టుగా తెలుస్తుంది. ఇప్పుడు ఎలాగూ సెషన్ మొత్తం కూడా ప్రధాన ప్రతిపక్షంగా మనము సభలో ఉండటం లేదు. మరోవైపు ఇద్దరు కూడా సభ్యత్వం రద్దు చేయడం జరిగింది. దీంతో ప్రజల్లోకి వెళ్లాలంటే ఒకవైపు మూకుమ్మడి రాజీనామాలు చేసి ప్రజల్లోకి వెళ్తే ఎలా ఉంటుందన్న దానిపైన పార్టీ నేతలు చర్చిస్తున్నారు. దీనిపైన మరింత క్లారిటీ రావాల్సిన అవసరం ఉంది. ఒకవేళ వెళ్తే ఎలా ఉంటుంది, వెళ్ళకపోతే ఎలా ఉంటుంది, ఒకవేళ రాజీనామాలు చేయకుండా ఎలాంటి ప్రొటెస్టులతో వెళ్దాము. ఇప్పటికే బస్ యాత్ర కొనసాగుతున్న నేపథ్యంలో ఒకవేళ అదే బస్ యాత్రను కంటిన్యూ చేస్తూ ముందరికెళ్దామా, లేదంటే దీనికి ఏమైనా ప్రత్యేక కార్యాచరణ తీసుకుని మరేదైనా నిరసన రూపాలతో ముందరికెళ్దామన్న దానిపైన
సిఎల్పిలో చర్చిస్తున్నాం. మొత్తాన్ని మరి కాసేపట్లో వీటిపైన క్లారిటీ రానుంది. వలి కొండల్, కాంగ్రెస్ నాయకులు ప్రధానంగా ఏం చెప్తూ ఉన్నారు? సస్పెన్షన్ కానీ లేకపోతే ఇద్దరు సభ్యుల సభ్యత్వాలు రద్దు చేయడం గురించి ఏం చెప్తూ ఉన్నారు? ఇది చాలా ప్రభుత్వం ఒంటెద్దు పొగళ్లతో చేసిందన్నదే ప్రధానంగా కాంగ్రెస్ చెప్తుంది. ఎందుకంటే ఈ నిరసనలు తెలపడం అన్నది ప్రజాస్వామ్యయుతంగా ప్రతి శాసనసభ్యునికి ఉండే హక్కు. ఇది గతంలో కాదు, ఈ భవిష్యత్తులో అయినా ఈ అసెంబ్లీ సమావేశ చట్టసభల్లో ఇలాంటి నిరసనలు అన్నది సర్వసాధారణం. గతంలో ఇదే ఇప్పుడు అధికార పక్షంలో ఉన్న టీఆర్ఎస్ నేతలే ఎంత రాద్ధాంతం చేసిందన్నది కూడా వాళ్ళు గుర్తు చేస్తున్న పరిస్థితి ఉంది. అలాంటప్పుడు శాంతియుతంగా ప్రజాస్వామ్యయుతంగా డెమోక్రటిక్ వేలనే తాము పేపర్ ను చించివేయడం జరిగింది తప్ప ఇలా హెడ్ ఫోన్ తో తగిలింది, గాయమైంది, ఇదంతా బూటకంగా వాళ్ళు కాంగ్రెస్ పార్టీ భావిస్తుంది. ఇదంతా ఒక డ్రామా చేస్తుంది. అంటే తమను సభలో ఉండనివ్వకుండా తాము ఏదైతే చెప్పదలుచుకున్నారో వాటికి ఉండాలంటే ప్రతిపక్షంగా తాము సభలో ఉండకూడదు. అలాంటప్పుడు దానికోసం ఎలా పంపించాలన్న దానికి దీని ఒక సాకుగా చూపించేందుకే ఇదంతా ఈ డ్రామాను చేస్తుంది అధికార పార్టీ అని చెప్పి కాంగ్రెస్ పార్టీ సంబంధించిన ఎమ్మెల్యేలు అంటారు. మొత్తానికి ఇదంతా ప్రజలు గమనిస్తున్నారు, ప్రజలకు మేము కూడా వివరిస్తామని చెప్పి కూడా చెప్తున్నారు. ఏదేమైనప్పటికీ సభలో ఇలాంటి పరిణామాలు జరగాల్సిన అవసరం లేదు. ఎందుకంటే ఏ చిన్న కారణాన్ని ఒక సాగ్గా చూపించి మొత్తం శాసనసభ పక్షాన్నే అంటే కాంగ్రెస్ సంబంధించిన ఫ్లోర్స్ సభ్యులను అందరికీ సస్పెన్షన్ వేయడం ఏంటనే అభిప్రాయం కూడా వ్యక్తమవుతుంది. ఒకవేళ అసలు దాడే చేయలేదని ప్రధానంగా కాంగ్రెస్ పార్టీ సంబంధించిన ఎమ్మెల్యేలు చెప్తున్నారు. తాము ప్రొటెస్ట్ చేశాము, అసలు అది గాయం కాలేదు, అదంతా ఒక ప్రభుత్వం ఒక నాటకీయంగా ఇదంతా తెరపైకి తీసుకొచ్చిందన్నది ప్రధానంగా కాంగ్రెస్ పార్టీ సంబంధించిన ఎమ్మెల్యేలు చెప్తున్న వాదన. మరి ఈ ఒకవేళ తాము విసిరింది వాస్తవమే అయినప్పటికీ విసిరినది మాత్రం చూపిస్తున్నారు. అదే చైర్మన్ కు గాయమైందని చెప్తున్న ఆ విజువల్ ఎందుకు చూపడం లేదు? పూర్తి ఫుటేజ్ ను బయట పెడితే ప్రజలకు కూడా తెలుస్తుంది కదా అన్నది ప్రధానంగా కాంగ్రెస్ చెప్తుంది. అంటే ఆ ఫుటేజ్ ను వాళ్ళు ప్రభుత్వం బయట పెట్టట్లేదంటేనే దీంట్లో కుట్రకోణం ఉందన్నది ప్రధానంగా కాంగ్రెస్ చెప్తున్న వాదన. మరి వీటన్ని ప్రజలకు మేము వివరిస్తామంటున్నారు. ఏదేమైనప్పటికీ కూడా చట్టసభల్లో తాము ప్రజాస్వామ్యయుతంగా ప్రొటెస్ట్ చేసే హక్కు ఉన్నప్పటికీ కూడా సభ్యుల హక్కులను హరించడమే అవుతుంది. ప్రభుత్వం పూర్తిగా ఏకపక్షంగా ముందుకెళ్తున్న పరిస్థితి కనిపిస్తుంది. దీనికి భవిష్యత్తులో ఖచ్చితంగా మూల్యం చెల్లించుకుంటారన్న భావనలో కాంగ్రెస్ పార్టీ ఉంది. వీటన్నిటిని కూడా హైలైట్ చేస్తూ ప్రజల్లోకి ఎలా వెళ్ళాలి, ఏ విధమైన యాక్షన్ ప్లాన్ తో ముందుకెళ్లాలన్న దానిపై ప్రధానంగా ఇప్పుడు కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలు చర్చిస్తున్న పరిస్థితి ఉంది. కొండల, సమావేశం ఇంకా ఎంతసేపు కొనసాగే అవకాశం కనిపిస్తుంది? సమావేశంలో తీసుకున్న నిర్ణయాలను మీడియా ముందుకు వివరించే అవకాశం ఎంతవరకు ఉంది? ఖచ్చితంగా సమావేశం ముగిసిన తర్వాత మీడియాకు వాళ్ళు చెప్పే అవకాశం అయితే స్పష్టంగా ఉంది. ఎందుకంటే ఇప్పటికే పార్టీ క్యాడర్ కు పూర్తిగా ఆదేశాలు జారీ చేశారు. కేసీఆర్ దిష్టిబొమ్మను అన్ని మండల కేంద్రాల్లో కేసీఆర్ దిష్టిబొమ్మను దగ్ధం చేయాలని చెప్పి దీనికి అంటే ప్రజాస్వామ్యయుతంగా చేస్తున్న తమ ఎమ్మెల్యేల పైన సస్పెన్షన్ వేయడం నిరసిస్తూ కార్యక్రమాన్ని తలపెట్టాలని చెప్పి ఇప్పటికే కాంగ్రెస్ పార్టీ క్యాడర్ కు చెప్పిన పరిస్థితి ఉంది. మరి ఇంకా యాక్షన్ ప్లాన్ ఎలా ఉండాలి, ఇంకా మున్ముందు రేపటి నుంచి ఎలాంటి కార్యక్రమాలు తీసుకోవాలి, ప్రొటెస్టులతో ముందుకెళ్లాలన్నా లేదంటే ప్రజల్లోకి ఏ రూపంలో ముందుకెళ్లాలన్న దానిపైన ప్రధానంగా కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలు చర్చిస్తున్న పరిస్థితి ఉంది. ఆ యాక్షన్ ప్లాన్ ఎలా ఉండబోతుంది అన్నది ఇప్పుడు ఇంకా తెలియాల్సింది. ఏదేమైనప్పటికీ మొత్తానికి హాట్ గా సమావేశం అయితే జరుగుతుంది. అన్ని రకాల్లో ఏ విధంగా ముందుకెళ్లి ప్రభుత్వం పైన ఒత్తిడి తీసుకురాగలుగుతాం, అదేవిధంగా ప్రజలకు దగ్గర ఏ విధంగా అంటే ప్రజలకు నిజాలు తెలియజేయాలన్నది ప్రధానంగా కాంగ్రెస్ పార్టీ ముందుకెళ్తుంది. పూర్తిగా సభలో ఏకపక్ష ధోరణితో ప్రభుత్వం వ్యవహరిస్తున్న తీరును ప్రజలకు చెప్పేందుకు ఖచ్చితంగా ముందుకెళ్తామని చెప్పి కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలు చెప్తున్నారు. దాన్ని ఏ రూపంలో వెళ్ళాలి, నిరసన రూపంలో వెళ్ళాలన్నా లేదంటే ప్రస్తుతం కొనసాగుతున్న బస్సు యాత్ర రూపంలో వెళ్ళాలన్నా లేదంటే మూకుమ్మడి రాజీనామాలు చేసి ప్రభుత్వం ముందు పెట్టాలన్నా, ప్రభుత్వం ముందు పెట్టి ప్రజల్లోకి వెళ్ళాలన్న దానిపైన ఇంకా స్పష్టత రావాల్సింది. థ్యాంక్ యూ కొండల్.